เป๋นต้น สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ต้านผู้ฮับฟังรายก๋านทุกท่าน ขอหื้อมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคนทุกท่าน นานแสนนานได้เทอญ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก ปี้ป้าน้าอาศรัทธานาบุญตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงในเฮือน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงกู้ตี้กู้ตี้ ตี้ปี้น้องตังหลายเปิดวิทยุฮับฟัง มาเปื้อหื้อปี้น้องตังหลาย มีความเข้าใจ๋ในพระธรรมกำสั่งสอนในตางพระพุทธศาสนา ได้พยายามเอาธรรมะมาหื้อต้านตังหลายได้ฟัง เปื้อจะชำระจิตชำระใจ๋ หื้อสะอาด หื้อบริสุทธิ์ หื้อผ่องใส ของอันใดตี้มันสะอาด มันบ่เป๋นพิษ บ่เป๋นภัย อาหารตี้สะอาด บ่เป๋นพิษเป๋นภัยกับกระเพาะลำไส้ นอกไปจากนั้นยังมีก๋านบำรุงร่างก๋ายหื้ออ้วนท้วนสมบูรณ์ ปราศจากโรคภัยได้ เสื้อผ้าตี้สะอาด ซักสีดีดักแล้ว เอามาสวม เอามาใส่ ก็จื้นอกจื้นใจ๋ ไปตางใดบ่เหม็นบ่สาบ ถ้วยจ๊อนตี้สะอาด ล้างแล้ว เจ็ดแล้ว เอาตากไว้แล้ว เอามาใส่ข้าวใส่แก๋ง กิ๋นเข้าไปก็บ่ต้องระวังระแวง ธรรมะนี้เป๋นได้กู้อย่าง เป๋นน้ำตี้ล้างสิ่งสกปรก เป๋นน้ำตี้ดื่มเข้าไปและแก้ความหิว แก้ความหายกระหาย เป๋นน้ำหดต้นไม้ ก็สดจื้นขึ้นมา เอาอาบก็ได้ เอาล้างถ้วยล้างจ๊อนก็ได้ ทำหื้อร่างก๋ายสะอาด ทำหื้อถ้วยจ๊อนสะอาด จิตใจ๋ตี้สกปรกจะต้องล้างด้วยธรรมะ ถ้าหาธรรมะมาล้างบ่ได้ ก็จิตใจ๋จะสกปรกยิ่งๆ ขึ้นไป แค่ริเริ่มก็เดือดร้อนแล้ว กึ๊ดใจ๋บ่ดายก็เดือดร้อนแล้ว คุณงามความดีตี้ทำมาในอดีต ถ้าปราศจากธรรมะภายหลัง คุณงามความดีนั้นก็จะอันตรธานไป เพราะฉะนั้นธรรมะจึงเป๋นสิ่งตี้สำคัญสำหรับในจีวิตของเฮา ตุ๊ลุงจึงได้นำเอาธรรมะมาเสนอหื้อต้านผู้ฟังตังหลาย และบ่เป๋นพิษบ่เป๋นภัยกับใผ แหล่งฟัง แหล่งมีความเข้าใจ๋ แหล่งมีความฮู้ มันจะเป๋นพิษเป๋นภัยสำหรับคนตี้บ่ต้องก๋านธรรมะ ชอบเบียดเบียนคนอื่น จะว่าบ่ต้องก๋านก็บ่ได้ เวลาคนอื่นเบียดเบียนตั๋วเองบ้าง ตั๋วเองก็เดือดร้อนเหมือนกั๋น ชอบอิจฉาริษยาใส่ร้ายป้ายสีคนอื่น เวลาตั๋วถูกอิจฉาริษยา ถูกใส่ร้ายป้ายสี ตั๋วก็เดือดร้อน มันจะบ่มีใผตี้บ่ต้องก๋านความเป๋นธรรม แม้แต่นักโต้ษ มีโต้ษเปิ้นจะเอาไปลงโต้ษ ยังมีก๋านอุทธรณ์ มีก๋านถวายฎีกา เปื้อความเป๋นธรรมนั่นเอง เพราะฉะนั้น ขอปี้น้องข้องหิ่งตังหลาย อย่าไปฟั่งเบื่อฟั่งหน่าย ฟั่งก้ายจากก๋านปฏิบัติธรรมฟังธรรม ความจริงก๋านปฏิบัติธรรมนั้น บ่จ๋ำเป๋นตี้จะต้องไปนั่งบำเพ็ญภาวนา 3 วัน 7 วัน เดือน 2 เดือน อยู่ตี้ไหนก็ทำได้ ขอหื้อเฮามีสุจริต ก๋ายสุจริต กำปากสุจริต จิตใจ๋สุจริต บ่มีทุจริตกับใผ ซื่อไปซื่อมา หื้อทำตั๋วเหมือนพระอรหันต์ เถิงแม้นเฮาบ่ใจ้เป๋นพระอรหันต์ ก็ทำตั๋วเหมือนพระอรหันต์ พระอรหันต์มีลักษณะอย่างใด ใค่ฮู้ พระอรหันต์มีลักษณะเช่นใด พระอรหันต์เวลาเอามือจกเข้าในถุงข้าวสาร ในกระสอบข้าวสาร ถ้าเวลาจกเข้าไปนั้นซื่อมือไป กำออกมาก็ซื่อมือออกมา บ่มีข้าวสารติดมาสักเม็ด อันนั้นเรียกว่าอุปนิสัยของพระอรหันต์ สว่างไปสว่างมา ถ้าหากว่าเอามือจกข้าวสาร กำไปเหยียดมือไป กำออกมางอมือออกมา ข้าวสารติดมาตวย อันนั้นแหละคือบ่ใจ้นิสัยของพระอรหันต์ หวังผลประโยชน์เข้าส่วนตั๋วนักล้ำไป นึกว่าทรัพย์สมบัติตี้ได้มานั้น จะอยู่กับเฮาตลอดไปกุ้มเฒ่าเต๊าต๋าย จึงบ่หันหน้าปี้ บ่หันหน้าน้อง ตัดขาดกั๋นไปเหียเลย เพราะเหตุว่าหมกมุ่นอยู่ในทรัพย์สมบัติเกินไป อันนี้เป๋นลักษณะของคนตี้บ่ใค่สนใจ๋ในธรรม ถ้าคนอื่นทำอย่างอี้พ่อง ตั๋วเองก็เดือดร้อนเหมือนกั๋น ตุ๊ลุงมีกำโบราณกำนึ่ง จะมาเล่าหื้อปี้น้องตังหลายได้ฟัง เป๋นคติเตือนอกเตือนใจ๋ กำโบราณเปิ้นว่า อย่าไปเข้าวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย ฟังดีๆ อย่าไปเข้าวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย อันนี้เป๋นสุภาษิตกำโบราณ หื้อฮักป้อฮักแม่เมื่อบ่แก่ หื้อเข้าวัดเมื่อบ่แก่ หื้อฮักป้อฮักแม่เมื่อบ่ต๋าย อันนี้เป๋นสุภาษิต กำนี้หมายความว่าเจื้อใด ญาติกาวงศาตังหลายคงจะฮู้แล้ว เพราะเจื้อใดเปิ้นว่าบ่หื้อไปวัดเมื่อแก่ หื้อเข้าวัดเมื่อแก่ เพราะว่าเฒ่าแก่แล้ว ดักแฮ้วบ่หมาน หัวหงอกซุนซาน ใจ๊ก๋านบ่ได้ ปวดแข้งปวดขา หูบ่ดี ต๋าบ่ดี เยียะหยังก็บ่ได้ ไปนั่งขวางหูขวางต๋าคนอื่น เป๋นกำกึ๊ด เพราะว่าเฒ่าแล้วแก่แล้ว เจ้นจะไปวัด ไปห้องน้ำห้องส้วมก็ยาก เดินไปก็ปวดแข้งปวดขา อาศัยรถคนอื่นไป กั๋วเปิ้นรำคาญ สารพัดอย่าง เวลานี้บ้านเฮา เมืองเฮา มีคนเข้าวัดเมื่อหนุ่มเมื่อกำเป๋นจ๋ำนวนมาก เพราะว่าเมื่อหนุ่มเมื่อกำนี้มีสติ มีผญาดี ได้ยินกำสอนของพระพุทธศาสนา จากพระสงฆ์พระเจ้า มีความจ๋ำเป๋นพิเศษ แล้วนำไปปฏิบัติ เหมือนกับคนตี้ไปก๊าไปขาย ไปกาดไปลี ไปเจ๊าๆ ได้ขายของเสี้ยงก่อนคนไปขวาย คนไปขวายนี่เปิ้นเลิกกาดอันนี้แล้ว บ่มีใผซื้อแล้ว เพราะฉะนั้นกำตี้ว่า ยังบ่ตันเฒ่าเตื้อ เอาหนังสือสวดมนต์มาอ่าน เป๋นกำตี้หื้อข้อมูลตี้ผิดพลาดเป๋นอย่างมาก อันนี้เป๋นกำคนเฒ่าคนแก่เปิ้นเล่าไว้ ทำอะหยังหื้อทำเร็วๆ ทำอะหยังหื้อรีบด่วน ทำเมื่ออายุหนุ่มอายุกำ เฮาว่าจะถ้าเมื่อแก่ มันบ่แน่บ่นอน บางทีบ่ตันแก่สักกำ บ่ใจ้เป๋นต้าเฮา มันอาจจะเป๋นต้าคนอื่น ขี่รถขึ้นรถไปเกิดอุบัติเหตุขึ้น แข้งหักขาฮ้านไปเสียก่อน หรือต๋ายไปเสียก่อน ก็บ่ได้มีโอกาสไปวัดไปวา หื้อไปเมื่อหนุ่มๆ กำๆ ไปเต๊อะเน่อ คนหนุ่มคนกำ ไปวัดไปวาเมื่อหนุ่ม ถ้าบ่มีโอกาสบ่มีเวลาก็บ่เป๋นหยัง ขอหื้อสนใจ๋ในธรรมะธัมโมนักๆ อันนี้ก็เข้าวัดเมื่อหนุ่มเหมือนกั๋น ยังหนุ่มยังกำอยู่ สนใจ๋พระสงฆ์พระเจ้าตี้ทำประโยชน์หื้อแก่สังคม หื้อแก่พระพุทธศาสนา บ่ใจ้ว่าเปิ้นจะงอมเข้าอุปัฏฐาก กู้ต๋นกู้ต๋นก็หาไม่ พระสงฆ์พระเจ้าองค์ใดตี้ทำประโยชน์หื้อแก่สังคม หื้อแก่พระพุทธศาสนานักๆ เปิ้นจ้วยเหลือ บ่ว่าจะเป๋นหมอกา เป๋นพยาบาลกา เถิงแม้นบ่มาวัดก็จื้อว่าเข้าวัดละ คืออุปถัมภ์อุปัฏฐากตุ๊เจ้า ผู้บำเพ็ญประโยชน์หื้อแก่สังคม หื้อแก่พระพุทธศาสนา ก็นับว่าเป๋นอานิสงส์อย่างนึ่ง ตี้ทำหื้อตุ๊เจ้าได้สบายอกสบายใจ๋ เพราะยุคนี้สมัยนี้มันเป๋นยุคตี้เอาใจ๋กั๋น ยุคตี้มีเส้นมีสายกั๋น ถ้าบ่มีเส้นบ่มีสายก็เดือดร้อนแต๊ ไปนั่งถ้าก้นจ๋นปอด้าน บ่มีใผเหลียวแล บ่มีใผผ่อใผกอย บ่มีใผมาตั๊กมาตอ ถ้ามีเส้นมีสาย ก็ยังแควนไว้ มันจะเป๋นธรรมชาติก็บ่ใจ้ ยามเป๋นจะเป๋นคิวก็บ่ใจ้เตื้อ เพราะมันมีหั้นอย่าง คือคนเฮานิยมวัตถุ โดยอาศัยเหตุนี้ ขอเจิญจวนมวลต้านผู้ฟังตังหลาย หื้อเข้าวัดเมื่อหนุ่มๆ อย่าไปเข้าวัดเมื่อแก่ ก๋านเข้าวัดนี้บ่ใจ้ว่าไปวัดไปวาอย่างเดียว คือบำเพ็ญประโยชน์หื้อแก่สังคม ก็จื้อว่าไปวัดไปวาแล้ว ทำตั๋วบ่หื้อเดือดร้อนป้อ บ่หื้อเดือดร้อนแม่ เฮาก็สงเคราะห์ว่าไปวัดละ เพราะทำตั๋วเกิดขึ้นมามีประโยชน์กับป้อกับแม่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย ต๋อนเตื้อมีจีวิตอยู่ บ่ใค่สนใจ๋ ยังบ่ปองอ้างเหตุอ้างผล มาเป๋นภาระกับผมกับข้าเจ้า ลูกมีเป๋นหกคนเจ็ดคน บ่ไปอยู่กับใผ อยู่กับข้าเจ้า มาเป๋นภาระหนักอกหนักใจ๋ จ๋มเดือดเมื่อเปิ้นเป๋นคน บ่ใค่ผ่อบ่ใค่กอยเปิ้น มีจ๋ำนวนนักอยู่เน่อ ต๋ามตี้ฮู้มาหันมา พอเปิ้นต๋ายไปแล้ว มาไห้ขวัดขวัดขวัด ปี้น้องบ้านใต้บ้านเหนือเปิ้นหัน เปิ้นฮู้ เปิ้นบึนปากเข้าใส่ ต๋ายไปเมื่อใดเมื่อเบา ยังมาไห้หาอยู่ ทำอยู่คนเดียวก็บ่ไห้ ถ้าหันคนหลายเมื่อใดไห้เมื่ออั้น คนชนิดนี้ว่าเป๋นคนเจ้าเล่ห์ มารยาเจ้าเล่ห์ หื้อเปิ้นได้ฮู้ว่าตั๋วเองน่ะฮักป้อฮักแม่ เมื่อเป๋นคนบ่ผ่อบ่กอยเปิ้น ถ้ามาผ่อมากอยก็เดือด ตุ๊กยากลำบาก เป๋นภาระจะเยียะหยังก็บ่ฮู้ตาง เต๊อะคนเป๋นพยาธิ บางทีไปใจ๋เปิ้นเตื้อสองเตื้อบ่ดาย ก็เดือดละ ขาดก๋านขาดงาน บ่ได้เยียะเวียกเยียะก๋าน อันนี้ขอฝากฝังไว้กับลูกกับหลาน กับน้องนุ่งสุ่งสองไว้เน่อ อย่าไปเยียะอย่างอั้น เปิ้นฮู้ คนบ่ฮู้ก็เตวบุตรเตวดาฮู้ ว่าเฮาฮักป้อฮักแม่เต้าใด พยายามฮักเมื่อเปิ้นมีจีวิตนั้น บ่ว่าป้อบ่ว่าแม่ เปิ้นยังบ่เกยบ่นเกยเดือดหื้อเฮา กิ๋นก็กิ๋นขำตัก เยี่ยวก็เยี่ยวขำตัก ขี้ก็ขี้ขำตัก แก๊นน้ำนมฮากออกมาเลาะเลาะขำตัก สะปะสะปืนสารพัดอย่าง ยิ่งในสมัยโบราณซ้ำฮ้ายเหลือบ่าเดี่ยว บ่าเดี่ยวนี้ยังเอานมกระป๋องผสมกับน้ำหื้อกิ๋น แต่ก่อนมันบ่มีจาอี้ ต๋ำข้าวก็ดีต๋ำ ต๋ำข้าวอยู่หูฟังหาลูก ปอนแวแวแวก็สวะหางมอง หื้อใผผ่อไล่ไก่ไว้เหีย ตั๋วเองมาเอานมหื้อลูกกิ๋นเหียกำ ลูกกิ๋นนมแล้วหลับไปต๋ำข้าวแถม แม่เบา สารพัดอย่าง ฮักอยู่ตลอดเวลา จ๋นปออายุเฒ่าแล้วแก่แล้วก็ยังฮักอยู่ เปิ้นเล่านิทานในเพลงเปิ้นบอกว่า มีลูกแม่ญิงสองคน คนนึ่งไปได้ผัวเป๋นคนตุ๊กข์คนยาก ป้อก็ไปเยี่ยมไปใจ๋ ลูกก็มาต้อนฮับป้อต้อนฮับแม่ ป้อแม่ไปเยี่ยมไปใจ๋ มีอะหยังก็ฝากติดไม้ติดมือมา กั๋วลูกจะบ่ได้อยู่ดีกิ๋นดี เถิงจะตุ๊กข์จะยาก ป้อก็ไปเยี่ยม แม่ก็ไปใจ๋อยู่ ลูกแถมคนนึ่งไปได้คนดี มีเงินมีคำ มียศถาบรรดาศักดิ์ ป้อกับแม่ก็ฮู้อยู่ ว่าลูกอยู่ตี้ไหนตี้ไหน ก็ปากั๋นไปเยี่ยมไปใจ๋ เอาบ่าม่วงสุกในสวน เอาบ่าเขือนัดในสวน เอาไปเยี่ยมลูก กองลูกสาวตี้ได้คนดีหัน กั๋วผัวฮู้ กั๋วป้อผัวแม่ผัวฮู้ ว่าเป๋นป้อของตั๋วแม่ของตั๋ว ขายหน้าขายต๋า ปาได้ไล่ป้อไล่แม่ ว่าเป๋นคนขอทาน ออกจากบ้านจากจองนี้ไป ป้อแม่ได้ยินอย่างอั้น ก็บ่ปากหยังสักกำ ผ่อหน้ากั๋นเหีย ปากั๋นออกบ้านมา อี่นายคนนั้นฟั่งล่นขึ้นเฮือน ไปข้องใส่ตี๋นสิ้นตั๋วเก่า ตกคันได ไห้หุยลงจากหัวคันไดมาลงตี๋นคันได ป้อแม่ได้ยินเข้าใส่ ก็ปากั๋นไปเยี่ยมไปใจ๋ หมู่ปี้หมู่น้องตังผัว ปากั๋นหันก็เลยถามว่าเป๋นใผ ก็เลยเล่าเรื่องหื้อฟัง เป๋นว่าเป๋นป้อเป๋นแม่ของอี่นายคนนี้ได้ผัวดีแล้ว บ่ผ่อป้อผ่อแม่ ว่าป้อแม่เป๋นคนขอตาน กั๋วขายหน้าขายต๋า ป้อผัวแม่ผัวเลยเอาสองเฒ่านี้ไปเลี้ยงไว้ในบ้าน ปากั๋นประณามอี่นายคนนี้ ตี้ไล่ป้อไล่แม่ออกจากบ้าน ส่งสก๋านตานคาบก็บ่เต๋มตี้เต๋มตาง อันนี้เถิงจะเป๋นนิทานตี้เปิ้นเล่ากั๋นมาก็ต๋าม มันเป๋นอุทาหรณ์ เป๋นตั๋วอย่าง บาปกรรมเวลาเนี้ย มันบ่ไต่ขอบด้งขอบเหิง มันไต่ขอบมูลี ไหม้ตี๋น ไหม้มือ ไหม้หัวใจ๋ตลอดเวลา อันนี้เป๋นตั๋วอย่างตี้นำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลาย อย่าไปวัดเมื่อแก่ อย่าไปฮักป้อฮักแม่เมื่อต๋าย เปิ้นฮู้ว่าเฮาเป๋นคนเจื้อใด เปิ้นบ่ปากบ่ดาย เมื่อยามเป๋นคนด่าเปิ้น กำใต้สิ้นใต้เสื้อเก็บมาด่าคนเฒ่า คนเฒ่าบางคนก็ดีดักเหีย ป่อยหื้อลูกด่า คนเฒ่าบางคนก็บ่ดี ด่าตอบด่าแตน หยาดน้ำตกแผ่นดินแจ้งลูกแจ้งเต้า อันนี้ตุ๊ลุงขอฝากไว้กับปี้อาวจาวเจื้อ น้องนุ่งสุ่งซอง ปี้น้องข้องหินตังหลาย พยายามทำต๋ามธรรมชาติ ไปเมื่อหนุ่มๆ ก๋ำๆ เนี่ย ไปบวชเมื่อเป๋นเณรเนี่ยมันดี ได้ฮู้ได้ยินนัก ไปบวชเมื่อเฒ่าเมื่อแก่ นิสัยเดิมมันยังมีอยู่ ห่วงข้าวห่วงของอยู่ ถ้าสามารถแก้ได้ก็ยังแควน บางรายแก้บ่ได้ ไปบวชเมื่อแก่ เป๋นเผียวเจ้าอาวาส เป๋นเผียวเจ้าคณะตำบล ก็ยังห่วงบ้านห่วงจองอยู่ ของกิ๋นอาหารก๋านกิ๋น แตนตี้มันเกิดกับกั๋นในวัดตึงตุ๊หนุ่มตึงเณร มันเป๋นลาภตี้ได้มา จะเอามาสู่มาจูกั๋นกิ๋น สู่จูกั๋นใจ๊ บ่หื้อใผกิ๋น บ่หื้อใผใจ๊ เก็บไว้เอาไปส่งหื้อลูกหื้อหลานตังบ้าน อันนี้ก็เข้าวัดเมื่อแก่ ฮักป้อฮักแม่เมื่อเฒ่า เมื่อหนุ่มเมื่อก๋ำ บ่ากุดแฮงก๊าวบ่ฮัก มาฮักเมื่อแก่เพะ เมื่อเฒ่าเพะ ไปส่งหื้อป้อหื้อแม่ หื้อระวังเน่อ เหมือนกับกิ๋นปูน กิ๋นเข้าไปแต๊ ในปากมันลำแต๊ มันจะฮ้อนไส้ฮ้อนต๊องปู้น มันบ่เป๋นตี้น่าอภิรมย์จมจื้นยินดีหยัง ขอประกาศขอบคุณปี้น้องสิบสาวจาวบ้าน ตะวานี้หลวงป้อวัดแสนฝางมา ได้มาบอกหื้อตุ๊ลุงเอาน้ำเผิ้งน้ำอ้อยมาตานตวย ยินดีกับตุ๊เซลเน่อ ตี้ได้ประกาศหื้อคนตังหลายได้ฮับทราบ ปากั๋นมาทำบุญตักบาตรน้ำเผิ้งน้ำอ้อย ปี้น้องตังสารภีมา ตังหางดงมา ตังดอยสะเก็ด สันทราย สันก๋ำแปงมา แม่ริม แม่แตงมา ก็ว่ามาได้ยินตุ๊เจ้าเซลประกาศตางวิทยุ ปากั๋นมาทำบุญตักบาตรน้ำเผิ้งน้ำอ้อย ขออนุโมทนาสาธุปี้น้องในฮั้วในเวียงตวย แล้วบางคนยังสงสัยอยู่ว่ามีฮูปพระเจ้า แล้วก็ฮูปพระฤๅษี พระฤๅษีนอนคว่ำ แล้วฮูปพระเจ้าไต่พระฤๅษีไป พระฤๅษีนั้นเปิ้นว่าต๋อนนั้นก่ำลังบำเพ็งภาวนา หันพระทีปังกร พระเจ้าองค์นึ่งในภัททกัปก่อน สุเมธฤๅษีก็นอนคว่ำ ขอหื้อพระเจ้าทีปังกรเนี่ย ไต่หลังไต่ตั๋วไปกำ เป๋นขัว เหยียดหื้อพระทีปังกรไต่ คนตังหลายหันว่ามันผิดหูผิดต๋า บ่เกยมี ก็เลยขออธิบายหื้อต้านตังหลายได้ฟัง บ่มีอะหยังมาตานหื้อพระเจ้าทีปังกร มีก้าเนื้อก้าตั๋ว ต๋อนนั้นเป๋นพระฤๅษีจื้อสุเมธฤๅษี ก็นอนคว่ำหน้า เป๋นก๋านทอดก๋าย หื้อพระเจ้าต๋นนั้นได้ไต่ตั๋วไป โดยผละอานิสงส์ได้อธิษฐานไว้แต่จาติก่อน มาแผวจาตินี้ก็ได้เกิดมาเป๋นสัพพัญญูตญาณ เป๋นพระพุทธเจ้าของเฮา ยอมเหยียดก๋ายเหยียดตั๋ว สละบัลลังก์ทิ้งเวียงวังแม่ราชินี สละเข้าของเหยียดตั๋วออกไป บ่อาลัยใจ๋ข้องเปื้อแสวงหาโมกขธรรม เมื่อตรัสรู้แล้ว ก็บ่หวงแหนหยังสักอย่าง ประกาศธรรมหื้อคนปฏิบัติ อันนี้เป๋นสัพพัญญูตญาณแต๊ ใผจะเอาไปปฏิบัติก็ได้ ประกาศเลย ซึ่งมันตรงกั๋นข้ามกับศิษย์ของพระพุทธเจ้าเวลานี้ เขียนหนังสือสวดมนต์ขึ้นมา เอาพิมพ์เป๋นเล่มเป๋นเล่มขายต๋ามวัดต๋ามวาต๋ามบ้านต๋ามจอง วงเล็บปื๊นหั้นว่าสงวนลิขสิทธิ์ บ่หื้อใผเฮียนแบบ กำใบ้กำสาพระเจ้าแตนตี้จะเผยแพร่หื้อคนกระจายออกไปนักๆ กำฮู้กำหลอกจะได้เผยแพร่ไป มีคนพิมพ์ออกแจกออกจ่ายนักๆ ไขว้บ้านไขว้เมือง บ่เยียะอย่างนั้น สงวนลิขสิทธิ์ไว้หมด บ่หื้อใผล่าง บ่หื้อใผลอกออกไป เอาไปเป๋นประโยชน์ส่วนตั๋ว แทนตี้ ทั้งๆ ตี้อยากจะพิมพ์แล้วเอาไปแจกคนก็พิมพ์บ่ได้ สงวนลิขสิทธิ์ จะผิดกฎหมายแถมเมาะ มันผิดกั๋นเลย แล้วจะไปอวดตั๋วว่าข้าเนี่ยเป๋นคนพิมพ์ธรรม ขายต๋ามวัดต๋ามวา เป๋นคนส่งเสริมน้ำธรรมกำสอน มันประกาศบ่ได้แล้ว เพราะตั๋วสงวนลิขสิทธิ์ไว้เหียแล้ว ก็แสดงว่าเอาน้ำธรรมกำสั่งสอนของพระพุทธศาสนาไปขาย เลี้ยงตั๋ว เลี้ยงครอบครัว ก่อร่างสร้างตั๋วขึ้นมาปออยู่ปอกิ๋น แต่พระพุทธเจ้านี่ทอดก๋ายเลย อธิษฐานเมื่อเป๋นสุเมธฤๅษีแล้ว ตี้ตุ๊เจ้าวัดแสนฝาง เปิ้นได้กระตำป้ำเป็งมา เอาละเน่อ ตุ๊ลุงจะปั๋นปอนละเน่อ มันเลยไปแล้ว ยกมือไหว้เน่อ จะว่าเป๋นกำเมืองเฮ้ย เปิ้นบ่ใค่ว่ากำไทย อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโศกา สันตุจุปัททวา อเนกาอันตรายาปิ วินาสสันตุ จะ เตจะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง